우리가 이 야스런 밤에 네, 이렇게 야식을 먹으면서 우리가 이 카메라를 향해서 얘기를 할 줄은 몰랐겠죠, 그죠? 맛있다. 내가 있다니까 한 마리 집에 있는데 갑자기 전화가 오는 게라. 감정 전화 와가지고 갑자기 내보고 완도로 오라 하네. 와야지 뭐. 뭐. 그래서 내가 예? 이랬더만은 완도라고 이야기하면서 뭐라 하는잖아. 북바지를 잡아야 된다. 풋발이. 그래 나는 북바리가 뭔거 생각해. 고기 술을 마시는 고기 그걸 잡는다 그거 하니라. 북발이가 한 마리가 엄청 비싸. 근데 한 마리뿐만이 아니라 엄청 많이 나온대. 뭐야? 근데 진짜 여기 오기가 안 좋거든. 처음으로 완도 우리 피디님이 멀다고 안 불러주는데 너희 집에서 여기까지 한 4시간 걸리나? 4시간 반 정도 걸린다. 와, 오늘 그러면 미지가 태우고 온 거야? 그랬나? 미지 집에 가가지고 미자 다 집에. 두고 미지가 또 내를 뗐고 여기까지 온 거야. 아이, 고생했다, 미지야. 언니랑 이야기하면서 오다 보니까 시간 어떻게 가는지도 모르고 도착했더라고요. 아, 그랬어? 그래서 내가 이거 사는 거 아이가, 내가 이거. 참, 여기는 어때? 전라남도 완도니까 네. 우리 완도 사투리를 써야 돼. 완도 소설 어떻게 쓰노? 그래, 불어. 그래 불러. 어째였을까? 그렇지. 그런 단계? 그렇지. 어따 맞아요. 징한데. 그렇지. 자, 맛있다. 잘하네. 먹더라고? 그러잖아. 일단 우유 한 잔 먹고. 그러잖아. 피디님 계속 내 연주 있는 날마다 이거 스케줄 잡아가지고 나 계속 못 왔잖아. 우리 아빠 나 형제 깡조사 이거 고정해야 된다고 맨날 일요일마다 텔레비 보고 있을 건데 어떡할 건데. 고정 자리를 노리네. 난 또 밀렸네. 아니 이제 언니가 가는 곳에 내가 가고 내가 그래? 또 가는 곳에 언니가 가고. 근데 진짜 이따 오가지고 있다니까 혼자 오는 것보다 들어오니까네. 좋지, 재밌지. 억수로 그럼. 안 지겹고 있다니까. 응, 그쵸? 니 혼자서 있다니까 태안이나 있다니까 가봐라 4시간 있다니까 그만 죽는다. 그러니까 언니랑 오다 보니까 이야기하면서 오니까 너무 재밌더라고. 오늘 진짜 어떻게 왔는지 우리 금방 왔다. 전라도 말쓰라니까. 알았단께. 금방 왔단께. 전라도에서 경상도 사투리를 허벌나게 들어버리니까 좋아불구만. 아따 어떻게 허벌나게 좋단께. 어째였을까? 자, 화천나게 먹더라고. 아따 어째였을까? 허벌나게 먹어보장께. 아따 전라들 말은 어떻게 올라간대야? 내려간대야? 먹어. 이상해. 자, 여기가 어디냐? 바로 여기가 건강에서 완도입니다, 완도. 지금. 여러분, 반갑습니다. 반갑습니다. 지금 우리가 오늘 완도에는 건강에서 하면 뭐예요? 건강과 지금 낚시인들이 제일 좋아하는 물고기들이 바글바글해요, 바글바글. 그래서 내가 우리 형제 깡조사, 우리 팀들을 이쪽으로 모셨잖아. 기분 좋지? 기분 좋지? 기분 좋다. 아침부터 힘들어. 아침부터 힘들어. 네네네. 니네 진짜 얼마 만에 보노? 와, 니 여기 이 멀리까지 와가지고 언니가 봐야 되네. 고기들이 많은 곳에서는 낚시인들이 항상 있으니까. 그래서 그래? 내가 이렇게 또 한 자리 이렇게 모셨지 않습니까, 오늘? 그래서 고맙다 그래. 얼굴 뻘져가지고. 네네네. 자, 오늘 우리가 뭘 잡으러 갈 거냐? 선생님. 예. 안녕하십니까. 완도권 꽝 PD 전담 담당 선사 늘비터라고 합니다. 빛나는 늘비입니다. 저희가 작년에 이제 군산에서 인연을 맺었어요. 형님들하고 뭐 PD님, 이하 출연진 분들하고. 근데 제가 군산 생활을 접고 이 건강에서 완도에서 새로 시작하려고 올해부터 완도로 내려왔습니다. 예, 제가 오늘 북바리하고 쏨배기를 잡으러 갈 건데 생활 낚시만큼은 군산에서 했던 그대로 더 강한 모습으로 지켜봐 주십시오. 오늘 많이 화이팅하면 안 되죠, 여기. 네, 열심히 하겠습니다. 네. 열심히 하겠습니다도 아니야. 그것도 안 돼? 그게 뭘 하는 거야, 뭐를. 그것만 빼고. 그거 빼고 노력하겠습니다. 야, 언니 부산에서 이렇게 완도까지 온 보람이 있네. 네, 요즘 조항이 그게 아니고 일단은 있다 이 선생님 너무 잘생겼다. 이 완도는 이 누구보다 다르네. 어제 사전 탐사로 우리 황보리 씨가 내려왔어요. 북바리를 어제 어마어마하게 잡았습니다. 야, 예. 조금 남들 먹을 정도만큼만 잡아놨으니까. 그러니까 오늘도 걱정은 하지 마세요. 네. 멀티다 안 그래도 제가 보리 씨를 오늘 2번째 촬영에서 만나는데 보리 씨가 어제 북바리를 그렇게 잡았다더라고요. 오늘 보리 씨만 믿고 가도록 하겠습니다. 자, 오늘은 제가 MC 자리를 딱
딱 안 하려고 딱 마음을 먹었는데 잘하네. 자 갑시다. 뭐 나 없어도 되겠네. 갑시다. 이게 맞는 것 같아요. 가자, 그만. 가자. 갑시다. 네, 안녕하세요, 형님. 진짜 오랜만에 피디님 뵈니까 아주 좋네요. 완도에서 올 줄은 누가 알았겠어. 저도 제가 완도와서 살 거라고 생각 못했습니다, 사실은. 근데 막상 와보니까 여기는 그 군산처럼 막 배들이 뭐 100몇십 대가 몰려서 포인트 싸움을 하는 것도 아니고 여기 진짜 내 혼자 스스로 개척해나가고 할 수 있고 찾는 재미. 네, 완도는 그게 좋습니다. 자, 느나 낚시를 이제 시작해 봅시다. 지금 포인트 도착하자마자 그냥 담궜을 뿐인데 그냥 달달달 거리네요. 느나 낚시 시작합니다. 지금 포인트 도착했는데 지금 비가 옵니다. 비가 아쉽게도. 근데 비가 오면은 이게 또 물때가 지금 상황은 좋은 것 같아요. 그냥 비만 온다 뿐이지 오늘 느나 낚시 오늘 재밌을 것 같아요. 아, 도착과 동시에 응. 우리랑 딱 이 얘기했어. 뭐 아니면 도다. 넣으면 나오는 느나 낚시, 생활 낚시. 오늘 또 한 보따리 다 가시게 한 보따리 먼 길들 다 오셨는데 여러분 저도 이렇게 잡습니다. 오늘 생활 낚시, 느나 낚시를 한번 해봅시다. 저 조끼 안에 입었잖아. 그렇게 하면 또 이제 또 신고해. 안 입었다고. 어? 여러분들 다라이 통들 다 챙기시고요. 느나 낚시 시작해보세요. 다 입었어요. 이 생활 낚시, 팽이, 목발이 매우 간단해요. 네. 자, 먼저 바닥을 찍죠. 네, 네. 채비를 찍고 난 후에 메탈을 살짝만 들고 계세요. 네. 한 10초 정도, 한 바닥에서 한 10cm 정도 그렇게만 들고 살짝씩. 부패질도 높게 이렇게 하시지 말고 부패질도 살짝씩만. 네, 천천히. 그러다 보면 이 손팽이 특성상 달달달달달 할 거예요. 네. 백쪽이나 뭐 다른 낚시처럼. 그때 가볍게 채비 꺾여 주시고 감아주시면 돼요. 아, 선장님 말씀대로만 하면은 엄청 쉽게 설명을 해주시는데 제가 일단 한번 잡아봐야 그 느낌을 제대로 알 것 같거든요. 아니, 야, 목소리가 상기됐네. 아, 네. 지금 너무 흥분이야? 떨려요. 보리 씨 아까 넣자마자 잡더라고요. 오케이, 오케이. 포인트 다시 한번 들어갈 테니까 네. 들어가서 제가 알려준 대로 하시면 네. 100마리 잡아가실 거예요 오늘. 그럼 제가 선장님 시키는 대로만 하면 되는 거죠? 아, 네. 이상한 거 하지 말고 시킨 대로만. 아, 네. 이상한 거 하지 말고. 내가 못 잡으면 내가 이상한 거 한 거고. 범수야. 잡으면 네. 선장님 시킨 대로 한 거고. 시끄러봐. 주선장. 네. 이거 첫인상이 좀 어때? 뭐 사진으로 먼저 뵀는데 똑같아요. 어제 미인이라서. 네. 사실 어플로 찍은 거라서 걱정 많이 했거든요. 아니야 안 그래 안 그래. 똑같아 사진하고. 아, 저 진짜로 그래요? 미스코리아인 줄 알았어요. 거짓말 좀 하지 마. 죄송합니다. 준비하세요. 네. 어떡하이. 니는 내를 무시하나, 이 말아, 이게 뭔가 이거 뭐야 이거야? 쏨뱅이? 쏨뱅. 쏨뱅. 맞지? 드디어 저 두 번째 쏨뱅이가 나왔네. 너무 쬐깐타. 창피하지 않나? 나중에는 저게 창피해도 그래도 잡는 게 의미가 있다, 이거. 내가 그랬지, 감독님. 나는 빼 있는 거 지나갔고. 오케이. 맞지? 그러니까 조금 한번 읽고, 저거는 제가 그래도 방송이 안 되겠습니까? 장난카이. 방송. 그지? 어떻게 하면 이렇게 쬐까는 걸 낚을 수가 있죠? 니도 저기 거 낚아 봤나? 그래도 내가 도전해야 되니까 오늘 방생, 어적자원을 위해서 네, 어덕장을 해서 방생하겠습니다. 대가리. 맞지? 너는 빼 있는 거 지나갔고. 대한독립 만세! 대한독립 만세! 야, 근데 이거 참기는 꼭 그렇게 해야 되는 거야? 아 이게 완도 스타일. 이 낚시. 완도 스타. 완도 스타일이야 그게? 그래? 기회가 왔습니다. 완도 스타일로 하라고. 오빠란다. 배로 박살내는 이거 컷. 야 뭐더냐 지금. 이거 진짜 컷. 이게 재밌었어. 이거 컷. 이거 야, 이 명장면을 어떻게 내가 컷으로 해? 야, 이렇게 하면 안 돼. 아, 나 미치겠구만. 야, 한국이. 여러분 이렇게 하면 안 됩니다. 진짜.
여러분 이렇게 내가 드랙을 많이 풀어놔가지고 수심이 낮은 데서 이렇게 좀 장난을 좀 쳤는데 이거 완도 스타일이라며. 이거 컷 진짜 안 돼요. 편집 좀 해주세요. 안 돼, 안 돼. 완도 스타일. 완도 스타일 아니고 감독님 와 있어 또한 마리 했습니다. 아이고 여러분 참말로. 장난 한 마리 10,000원짜리. 아이고 참말로야 얼굴이 곱소이다. 어? 좀 곱습니다. 얼굴이 고와. 아이고. 맞아. 수심이 몇 뭐지? 미터요? 수심 한 30m 넘어. 30m. 예. 거기서 또 해볼게. 행철아 많어. 봐라. 그거는 방생 안 해도 된다. 맞나? 네, 저도 왔습니다. 아이고. 드디어 잡았습니다. 선장님이 시킨 대로 하니까 바로 올라오네요. 근데 얘 좀 작나? 방생. 방생 작나? 그래, 우리 다음에 또 만나자. 태어나서 처음으로 쏨뱅이를 낚았으니 쏨뱅이를 낚았으니 놔줘요. 놔주는 게, 네, 얘야. 더 커서 만나자. 안녕. 잘 가. 그래야 첼로 연주도 잘 되고 네. 예, 복이 생겨. 그쵸? 저 복 받겠죠? 네. 이번에는 큰 거 한번 잡아볼게요. 보리가 가르쳐줬어요. 완도 스타일. 자, 그냥 느낌으로 봤을 때 쏨뱅이 같아요. 네. 근데 보리가 나한테 얘기해준 게 있어요. 쏨뱅이 있는 곳에 폭발이 있다. 이렇게 얘기를 하더라고요. 자, 한번 건져 올려보겠습니다. 보리야, 그 낚시하는 거 좀 마음에 들어? 오늘 괜찮네요. 오, 사이즈 괜찮다. 괜찮네. 10,000원짜리. 자, 이 사이즈는 10,000원짜리랍니다. 뭐 제가 낚을 수 있다는 것은 그렇죠. 아무나 낚는 거죠. 네. 보리가 한마디 하고 싶대야. 아니요, 괜찮아요. 잘했어요. 오늘 잘하시고. 멘트를 바꿔라 왜 안 해? 오늘 한 달이 두 달이 담으세요. 나 금방 폼 괜찮았어? 완도 스타일? 괜찮았어요. 괜찮았대요. 잘 배웠네요. 예. 자, 이렇게 지금 누나 낚시를 이제부터 시작입니다. 이제부터. 잘 나오네, 이제. 우리 선배님이 낚았다는 거는 다 모든 사람들이 다 잘 낚았다는 거죠. 이렇게 타작을 해봅니다. 방생 사이즈. 그나저나 주선장. 예. 오늘은 우리가 촬영이지만 예. 우리 조업 신고가 나왔잖아. 예. 그 선장도 낚시하면 되잖아. 해도 되는데 그 안전을 위해서. 안전을 위해서? 예, 저는 그냥 이게 지켜보고 고기 잡는 거 도와주는 거 거기까지만 딱 하겠습니다. 역시 젠틀. 방송이니까 이렇게 얘기하는 거예요. 방송 아니면 낚시 해보지. 조업 출항인데. 조업은 상관없어. 예, 근데 잡았습니다. 오케이. 비지. 미지야. 잘 낚네 잘 낚고. 살벌하구만. 이번에는 방생 사이즈 안 되는데 아까보다 좀 묵직해요. 아니 22cm 괜찮아. 22cm? 오. 아까보다 좀 크네. 아까보다 커요. 킵. 그쵸? 킵! 나는 오늘 어차피 네, 수심이 깊은 데서 올라오는 것들은 네, 허파에 공기가 차서 네. 놔줘도 죽어. 네. 위로 뜨니까. 네. 그러면 얘는 킵 할게요. 킵. 아야. 썸뱅이 밭에 왔습니다. 장난치지. 모든 방정이 없다는구만. 킵이에요. 빨리 해야 돼. 이거 해야 되는 거예요? 야 보리야, 너 크다 커. 아니 뭐 이 정도는 어? 준수한 사이즈고요. 이렇게 해봐. 준수하네. 그냥 맛있는 사이즈. 지금 쏨뱅이 밭에 지금 다 포인트에 와 있습니다. 느나 낚시, 넣으면 나오는 낚시, 새알 낚시. 저기 사이즈 좋네요. 여기저기 난리다. 보세요, 이보세요. 10,000원이야. 손맛은 징하게 보겠네 오늘. 지각있죠? 이야. 언니. 아까 본 것보다 더 큰 것 같아요. 들어오니까 또 키우자. 이거 매운탕 끓여 먹으면 그래 맛있다는데. 언니가 실력이 있는 게 아니라 자원이 많은 거야. 선장님이 실력이 있는 거네 그러면. 아이, 그래도 감독님, 내가 그래도 이거 빼는 거라고 지한다 아니요. 아닙니까? 우리 형이 낚는 거 보니까 아니구만. 고기가 많은 거요. 에이, 그럼 샀는가? 그지? 왔다. 오 왔어. 왔어요. 잘 낚네. 아까보다 좀 더 묵직한 것 같은데요. 오. 이번에는 묵직하면 북발인가? 제발. 그렇지. 그대로 감어. 그대로 감어. 쏨뱅이. 괜찮은 사이즈.
만원짜리. 점점 가면 갈수록 더 커지는 것 그렇지. 같은데요. 만원짜리. 만원짜리. 그나저나 저 썸뱅이 매운탕 끓일 줄 아는 게요? 쏨뱅이 매운탕은 끓여봤는데 쏨뱅이 매운탕은 한 번도 먹어보지도 못했고 끓여보지도 못하고 이게 했는데 기가 막히게 맛있다는 거예요. 안 그래도 매운탕 끓이면 그렇게 맛있다 해가지고 나 배고픈데 어쩌지. 아 이게 조금 더 흘러보면 닭발이 나오는 포인트 들어가니까요. 예. 분량 좀 그만 챙겨. 분량을 막 그냥 다 가져가네. 와, 저 어, 진짜 또. 이번에 4번째 내주는데 더 커졌는데요. 아, 그러구만. 와, 손맛은 어땠어? 손맛 도도도독 하는데 끓이는데 두두두두두두두. 신났구만. 신났어. 누이야, 만원짜리 왔다. 그래 나도 지금 뭐가 묻었다. 아, 그랬나? 그래. 아, 그래. 내 폰 봐라 알지? 좀 짧다, 근데. 누이는 작은 거 잘 낚는다, 보니까. 알라네 동생이네. 여기 밭인가 봐. 이거, 여기. 그래 야는 놔줘야 안 되겠나? 아, 놔줘야지. 야는 놔주자. 나는 누이가 낚았네. 낚는 거 보니까 내가 기분이 좋다. 맞지? 얼마 만에 낚시했노? 오랜만에 됐지? 오랜만에 했지. 이런 거 처음이거든. 그래, 여기 밭이니까 얼른 하자. 알았어. 근데, 야, 미지야. 네. 너 잘 낚는다. 아 진짜요? 넣으면 나오는 거 아니에요? 넣으면 나오고 넣으면 나오고 네 연주하지 마라. 이제 낚시꾼으로 가라, 이제. 넣으면 나오고 넣으면 나오고. 재밌다. 네 연주가 좋나, 낚시가 좋나? 첼로야 미안해. 낚시가 더 좋았어. 그럼 남자가 좋나, 낚시가 좋나? 말 못하겠는데. 말 못하겠는데. 남자가 좋나, 낚시가 좋나? 그거이 날씨가 제일 좋지. 말을 봐라. 역시 나도 여자보다 낚시가 좋다. 한 번 더. 낚시가 좋나, 남자가 좋나? 남자가 좋대요. 여자긴 여자네요. 아니고 낚시. 우와 크다. 제가 볼 때는 노래미 같은데. 노래미 와, 이래 사노? 사자. 우와. 노래미 사자 급. 우와. 아니요, 노래미 사자예요. 노래미 사자. 노래미 사자. 완전 놀래미 귀해요. 없어. 내가 봤어요? 아니 놀래미가 없어. 자, 주선장이 볼 때 뭐 같아? 쏨뱅이 큰 거. 손맛이 큰 거? 예. 오케이. 내가 볼 땐 청갱이, 난 노래미. 떨어집니다. 고등어, 뭐요? 타이라바 그런데 타이라바. 타이라바 그러는데 타이라바. 예. 완전 사기꾼이구만. 죄송합니다. 아, 아니야. 진짜. 자, 내려가다가 먹었는데 뭘까? 오! 북발이! 북발이! 야! 잡았다. 북발이를 낚았습니다. 잘했어. 오! 잡았어요. 이야. 이게 북발이에요. 주선장! 선장님. 선장님 장난이에요. 선장님이 아니, 아까 저 시키는 대로 하니까. 주선장이 볼 때 예. 선수 맞지? 낚시 되게 잘해요. 그러니까 초보자답게 알려준 대로 하니까 더 잘하는 것 네, 같아요. 선장님이 시키는 대로 하니까. 시키는 잘하셨어요. 입에서 지금 북발이 처음이야. 아 오늘 처음이지. 그니까. 네. 응. 저희 북발이 전문 어선입니다. 아, 네. 선장님 말대로 하니까 역시. 우! 또 북발이요? 이번에는 아, 쏨뱅이였습니다. 나 이런 거 이제 안 찍을 거니까. 주지 네. 일단 얘 애기? 마. 애기. 애기? 그러면 너 살려주면은 복이 오네? 오케이. 그러면은 나 첼로 삑살이 날 것도 좀 삑살이 안 나게 해주고. 아니, 그러고. 삑사리까지는 아니고, 어. 반음 정도 틀리지. 그리고 조금 잡아주는 정도의. 네. 그럼 제가 기쁜 마음으로 살려주겠습니다. 그 반음 정도는 비브라토로 커버 되잖아. 그쵸. 살짝 당겨서. 나 그 정도 실력은 되거든. 오! 언니 왔어. 예씨, 네. 이런 거 안 찍는다니까. 알았어. 너 안 찍어준대. 너 오지 마. 알았지? 잘 나오고 있습니다. 근데 입도 이렇게 얍실하게 걸렸어. 야. 원도에는 북발이. 탕탕탕탕 북발이야 북발이. 진짜 맞아? 색깔. 야, 왜 색깔이 왜 이래? 시기네. 야, 북발이 색깔이 시커맸냐? 우리 만나 북발이 만나. 다른 옷 입었는 것 같은데. 놀래미. 이 꽁치네. 또 이런 걸로 사기치나? 야. 완도에는 우리 복발인 줄 알고 여기 다 구경하잖아. 지금 낚시하다 말고.
완도에는 북바리도 살고 이렇게 큰 노래미도 산답니다. 노래미가 입질이 쿵쿵쿵쿵 북바리랑 좀 비슷한 입질을 하네. 얘가 사람을 놀래키네. 북바리인 줄 알았었는데 야, 진짜 노래미 크다. 사이즈가 근데 입질이 진짜 북바리인 줄 알았어 진짜. 야야야. 바닥에서 완전 탕탕탕탕탕탕탕탕탕 이렇게 했단 말이야. 앞으로는 얼굴 보고 얘기해. 어? 우리야. 근데 그거는 아까 저기 선장님이 여기는 뭐 게레지 없다며. 놀래미가 없어요 정상에 여기. 근데 와 있네. 황보리가 왔잖아요. 아, 우리가 와서 있는 네. 기라야. 근데 사이즈가 괜찮아요 노래미가. 이 북바리 포인트에 노래미가 살고 있네요. 진짜 크다. 대박이야, 대박. 바다 상황이 정말 너무 하루하루 너무 틀린 것 같아요. 진짜 어제는 하루 종일 그냥 낚시를 했는데 오늘은 좀 뜨문뜨문 낚시가 되네요. 눈 봐. 부력 때문에 압력 때문에 눈 봐. 이 낚시는 어떻게 하면 되죠? 이 낚시는 그냥 느나 낚시입니다. 그냥 넣으면 되는 낚시입니다. 그냥 믿고 넣어 그냥? 아니, 안 믿어도 돼요. 그냥 믿지도 따지지도 말고 묻지도 따지지 말고 그냥 넣으면 됩니다. 넣어서 잡으면 됩니다. 아 뭐 무슨 뭐 몇 바퀴 감고 뭐 그런 것도 없고 없습니다. 그냥 바닥 딱 찍고 그냥 기다리면 된다 이거지? 우당탕 합니다. 우당탕 낚시. 우당탕 우리가 낚시라고 왜 하죠. 그 소리를 하냐면 어제 그 탐산했을 때하고 오늘하고 지금 완전히 틀리네. 저기 사장님 자료화면 보여주시죠. 큐. 어제 그렇게 잘 나왔어? 그냥 하루 종일 우당탕 했죠. 하루 종일 우당탕. 그래서 북바리 포인트에 가서 뜨문뜨문 다 전원 우리 그때 다 풀로 가가지고 뜨문뜨문 북바리도 사이즈도 그냥 저거 솔직히 언니가 잡은 거는 솔직히 방생 사이즈고 이렇게 큰 사이즈 4자, 3자, 뭐 5자 이렇게 해가지고 다양하게 다들 한 보따리씩 다 챙겨 가셨죠. 근데 오늘은 좀 비도 오고 약간 물 색깔이 너무 좀 탁해요. 뭐 물색을 내가 잘 아는 건 아니지만 좀 우당탕 전체적으로 우당탕 하진 않네요. 그냥 뜨문뜨문하네요. 좀 아쉽습니다. 그래도 우리 보리가 나를 생각을 많이 하네. 아이고 눈물 무슨 날라 생각? 그러네. 무슨 생각? 어? 무슨 생각이요? 내가 와서 고기가 안 나온다네. 그런 소리를 안 하잖아. 네, 그렇죠 뭐. 네. 우당탕 한 번은 또 할 거예요. 뭐. 아니 이게 보리가 다 잡아가지고 안 나올 줄 알았더만은 포인트 이동하니까 또 나왔네. 이거 있어 감독님. 포인트 이동하니까 막 나오네. 예, 포인트 이동하니까 보리도 나오고 나도 나오고. 허발나게 나오는구만. 예? 아 전라도 왔으니 전라도 사투리 써야지. 허블나게 나와버려요. 전라도 말 좀 되지요. 아니야 좀 길게 빼야 돼. 허발나게 해봐. 허블나게 높은데께 어째을까? 뭐야 이거 머리 한참 걸려. 이거 보세요. 오. 아, 어? 렌즈 물 안 튀게. 알았어요. 허블나게 나와버린다게요. 이제 지금 막 나오는 거 보고 포인트 이동하니까 잘 나오네요. 다시 해봐. 허발나게. 허블나게 나온다 카요. 잘하지요. 큰 거 어때? 채. 어떤 스타일? 그렇죠. 주선장 예. 낚시하는 거 영 마음에 안 들지? 아 이 낚시는 처음 해본다고 타이라바로. 제가 어르신한테 이런 말 하면 안 되지만 몇 가지 어렵지. 시원찮네요 형님. 이게 타이라바 낚시가요 꼭 무슨 참돔만 낚으라는 법은 없어요. 이렇게 쏨뱅이 그다음에 운 좋으면 뭐 북바리 북바리 뭐 그리고 뭐 참돔도 나와요. 예 그러니까 또 바닥에 있는 고기들은 다 나온다고 보시면 돼요. 예 하여튼 재밌는 낚시입니다. 이 낚시가 제가 예상하건데 유행 탈 것 같아요. 이거 재밌어. 아, 네 봅시다. 수심이 좀 있어요. 수심이 좀 깊나 보네. 네. 한참 감아요. 어이구. 있어요. 쏨뱅이. 쏨뱅. 자. 지금 포인트 이동해가지고 다들 한 마리씩 또 올라오고 있는데 저는 걸려서 터졌네요. 근데 이거 내가 방금 PD님한테 PD님 난 터졌을까? 그거 나 왜 쳐다봐? 네가 채비를 해야지. 바로 이러시네요. 여기 요즘 여조사님들 낚시하러 많이 다니시는데 보통 남자분들이랑 가면 오빠 이것 좀 해줘
이렇게 많이 하시잖아요. 근데 우리는 그런 거 없어요. 얄짤없습니다. 피디님 바로 네가 채비해야지 그걸 날 와 쳐다봐 바로. 그래서 저희는 이렇게 각자 자기가 다 채비도 하고 열심히 해야지. 낚시 못하고 채비 못하고 하면은 소리 소문 없이 잘립니다. 그래서 그래서 저도 채비를 다시 해서 열심히 또 낚아보도록 하겠습니다. 야, 우리 여조사님들도 프로페셔널이 돼야 돼. 그쵸? 구멍건 소리로 오빠 이거 채비해줘 바로 잘려. 피디님 채비 좀 해줘. 바로 잘립니다. 네, 저 빨리 채비해서 다시 낚시하도록 하겠습니다. 보리가 똥 싸러 갔습니다. 그 와중에 뭔가 신호가 왔어요. 그래서 제 낚싯대는 아닌데 보리 낚싯대로 지금 한 마리 좀 걷어 올리고 있어요. 아, 어떤 녀석이 나올지는 뭐 쏨뱅이 같아요. 자, 잠시 소강 상태였다가 이제 또 나오기 시작했습니다. 자, 씨알은 중 사이즈. 그래도 좀 보이네요. 어이구 씨알 좋네. 네. 자, 그럼 손녀님이 아까 우리가 처음에 60g 이렇게 했는데 80g으로 바꾸라고 해서 80g으로 바꾼 나머지 쏨뱅이, 자, 눈탱이 아니다. 눈 두 개 볼록 나온 쏨뱅이 나왔어요. 자, 이제 북바리가 이제 나올 때가 된 것 같아요. 예, 한번 또 노려보겠습니다. 멀리서 보면 열기 같아요. 3만원짜리. 얼마? 3만원? 네, 사이즈 보세요. 오, 3만원짜리랍니다. 3만원. 보리야, 계속 똥 싸고 있어라. 내가 낚고 있을 테니까. 왔어요. 이제야 왔다. 언니, 이놈. 뭘까요? 아니 뭐겠노? 선배이 알겠나? 선배이. 그래. 갑자기 선배이라면 안 찍어준대. 허블렇게 와버렸어요. 허벌나게. 어머니에게 감아보셔요. 아니 좀 잘 좀 하라니까. 허벌나게 길게. 허벌나게 와버렸어요. 그것도 안 되는구만. 어떻게 했냐? 경상도 분이라 안 돼야 전라도 사투리가 어째? 허벌나게 이게 안 되는구만. 천나게 그래. 천나게. 흐찬나게 왔단 느껴요. 아따 졸라 어렵네요. 속줄이가 좀 있어. 한참 갔네. 지금 80으로 다 바꿨는데 아따 2만원짜리 올라왔네. 2만원짜리. 아이고 이거 올라가니까 부르가 보이죠? 에롱 메롱 하고 나왔어요. 맞나? 봐라 미지야 메롱 하고 에러. 이게 메롱이라는 게야. 고기 좀 올려 위로. 오케이. 야, 손맛 봤네. 네. 비가 와요 지금. 비가 와요. 밥맛이 꿀맛이야. 꿀맛이겠어. 우리가 아침에 볼락이란다. 쏨뱅이는 좀 낚았지? 네. 막 우당탕탕 진짜 완전 이렇게 뭉태기로 생각했던 만큼 어제 내가 잡은 만큼 뭉태기 조항까지는 아니었지만 그냥 집에 먹을 만큼 잡았던 것 같아요. 근데 사실 뭉태기 조항을 기대를 했지만 뭉태기를 못 잡아서 조금 아쉬워요. 그렇죠? 네가 어제 다 잡아서 그래. 또 비도 오고 그래서 우리가 지금 포인트를 사실 참돔 포인트로 다시 왔는데 비가 너무 지금 날이 너무 어두워질 정도로 지금 밤인가 싶을 정도로 아니 꼭 날짜를 잡아도 이 양반은 꼭 이런 날 잡아. 미쳤어. 날씨가 분명히 좋다고 했는데 아무튼 저 밥을 먹고 입항을 하지 않을까 싶어요. 지금 참돔 포인트로 왔는데 아니 해무도 쫙 끼고 하여튼 낙조건은 별로 안 좋은 낙조건 속에 지금 낚시를 하고 있는 거야. 네, 더울 때보다 지금 여름인데 더울 때보다 비가 오니까 밥맛은 더 맛있는 것 같아요. 지금. 그러면서 우리한테 막 쥐가 짜잖아. 빨리 좀 고기 좀 낚으라고. 찍었어 이 양반. 아, 좀 어떻게 좀 해줘 봐봐요. 좀 먹지만 말고. 그거는 원래 그냥 한 끼로 듣고 한 끼로 그냥 익숙해져 있으니까. 일단 먹고 네. 먹고 또 압니까? 또 나올지. 그죠? 예. 긍정적인 맛. 참돔은 지금 보리하고 형은 해봐서 잘할 거예요. 우리 두 분이 문제예요, 두 분이. 네. 지금 어구는 잘 잡혀. 근데 입질을 안 하네. 심지어 어제 다른 여기 늘빛도 말고 다른 다른 선단의 배가 참돔을 낚으러 갔어요. 완전 여기 앞에 다 깔았던데. 참돔도 엄청 타작을 엄청 많이 해. 어제는 지금 그만큼 고기들의 활성도가 좋았는데 오늘은 애들이 입을 다 다물고 있네요. 좀 아쉽습니다. 그건 어제야. 뭐 새삼스럽게 내가 와서 그런 거 알지?
뭐 있나? 고기 잡자 좋나? 비올지 이 먹는 맛도 옛날 미야. 이 따뜻한 국물 이거. 맞지? 이거 가지고 밥으로 짠. 그래. 이거 저 막걸리로 생각하고 먹어. 아우 시원하다. 찌기지? 아 요거는 게 얼마나 응. 줬노? 근데 그래 좀. 우리 아까 낚시하다가 참돔 포인트 간다 해가지고 솔직히 제가 좀 기대하고 있었거든요. 내가 참돔 낚시 너무 해보고 싶었는데 기대하고 있었는데 일단 날씨가 따라줘야 되는데 오늘 날씨 요정이 어떻게 될런지 깡피디님 봐봐. 따라서 비가 억수같이 쏟아질 건지 사람 봐봐라. 비 오겠나 안 오겠나? 비 억수로 오겠지? 그래도 오면은 또 네. 오는 대로 또 의미가 있으니까네. 네. 일단 우리 묵고. 일단 먹읍시다. 그래 일단 배고프다. 그러니까 일단 아, 묵고. 배고프다. 먹고 난 다음에 생각하자. 네. 일단 먹자. 네, 맛있게 그래. 드세요. 먹자 먹자. 야, 아름다운 여인이 3명 있는데 다 경상도 여자요. 아이고. 이 서울 아이가? 저 서울이에요. 아, 서울이야? 저 서울이에요. 서울 같은 소리 하고 있네. 서울이에요. 아, 오늘 너무 힘듭니다. 아, 정말. 지금 비도 너무 많이 주룩주룩 많이 오고 애들 활성도가 오늘 그렇게 좋지가 않네요. 뜨문뜨문. 그래도 반찬거리 정도는 잡았으니까 된 것 같습니다. 근데 너무 아쉽습니다. 기대했던 만큼 너무 아쉬워요. 그치? 그죠? 그치 보리야. 나도 하나 지금 뭔가 올라오고 있다. 선생이에요. 내가 네가 얘기한 대로 뭐든 믿고 감으니까. 저기도 왔네. 어? 오늘은 믿고 가면 안 된다니까. 믿고 대가리 앞에다 놔라? 왜? 그냥 잘 놔둬요. 잘 놔둬요. 씨알은 작지만 아, 이게 제일 그래도? 맛있는 사이즈예요. 네, 나왔다는 게 예, 지금 잠깐 소강 상태를 보이고 있었어요. 그런데 이제 보리가 스타트를 또 시작해서 나오기 시작했습니다. 이렇다면 비와도 우리의 낚시는 계속됩니다. 아, 아까 보리야. 보리야. 근데 노래미일 수도 있어, 근데. 놀림이 같은데? 아니야. 근데 노래미일 것 같아. 노래미일 것 같아. 왜냐면 북발이는 한 번씩 치는데 얘는 계속 쳐. 아니 북발이로 그냥 믿고 싶어. 아니, 그 북발이는 한 번씩 치는데 얘 계속 친다. 가부른 게 딱 너네. 아, 참돔 아니야 이거? 이거 숭어야 숭어. 참돔이네. 역시 보리. 역시. 아, 이거 폴링이 물었어, 이거. 클래스가 틀린 보리. 폴링이 물었네. 예. 폴링을 알아? 어이가 없냐? 보리 건들지 마. 지금 시끄러운데. 더 시크해져 버려. 근데 사실 참돔을 또 오랜만에 좀 잡아가지고 참돔 느낌 잘 몰랐어, 사실. 그래가지고. 역시 보리. 네. 열쇠고리? 이거 구이용 그래. 분명히 자기가 낚았으면 42cm를 오고 네가 낚았으니까 열쇠고리 한다. 그냥 열쇠고리는 아니고 구이용 정도. 맞아. 열쇠고리는 아니야. 방생 사이즈는 아니야. 아이고. 우리 몇시 참돔 저 5자 낚으셨네. 예? 맞죠? 참돔 5자야 참돔. 참돔 아니면 놀림인데. 우와. 예. 그 정도 힘 세면 5자야 5자. 어쩌요? 어. 알았어. 내가 참돔을 저 24년을 찍었어. 그게 잘하는지. 참돔 맞다니까. 어떻게? 막 치고 가? 믿어볼게요. 치고 가. 치고 가? 하고 있어. 보리가 내가 참돔 32년 맞네. 찍었다니까. 오, 예? 들어, 뻥. 맞잖아. 내 집탕. 뭘 낚아도 이렇게 폼이 없어. 예? 동네 칠거네 그냥. 멋지다. 보리가 한 마리 낚더니 역시나 또 참돔이 나와버리네. 내까지 그랬어. 앵철아. 아니, 참돔 먹을래? 참돔 포인트에서는 안 나오고, 쏨뱅이 포인트에서 참돔 나오고. 아유, 빼기 힘들었는데, 잠깐만 기다려봐. 아니 미씨, 우리 좀 뭘 낚을 때 폼 좀 멋있게 좀 합시다. 그렇단 말이야. 이거 왜 이래? 왜 천년이에요 또. 이거 뭐야? 어딨어, 그거. 어떻게 댕기요? 알았어, 일단 떼고 일단 떼고. 이지야, 네 언니. 요게 참돔이라는 기다. 때깔 좋네요. 색깔 좋지? 아이고, 네 얼굴처럼 예쁘지? 오늘 내가 사과함 칠래 했는데. 그래, 니도 이거 한번 색깔도 보고 싶지? 곱다. 그렇지? 한번 들어놔 봐라. 한번 들어. 그래, 그런 영광을 저한테 그래, 줍니까? 한번 들어봐라. 그래가지고 저기다가 이따 이야기 한번 해봐라. 입은 왜 벌리는데? 같이 얘랑 같이 똑같이. 나도 잡고 싶다 언니. 홈나게 때깔나게. 아 맞지? 낚으면 되지.
이렇게. 이렇게. 넣을까요? 이제 응. 나도 한번 낚아볼게요. 자, 또 한 마리 쏨뱅이가 올라오는 것 같습니다. 자, 이게 비가 와도 이렇게만 나와준다면 할만하죠. 제가 장담하건데요. 요 손맛은 우리 볼락은 덜덜덜 하잖아요. 얘는 달달달해요. 그리고 우리가 정갱이 낚시 우리가 해봤잖아요. 그 손맛을 느껴본 사람들은 빠진다고 그랬죠. 맛도 좋고요. 이것도 비슷해요. 맛은 뭐 볼락하고 뭐 거의 뭐 동급인 것 같아요. 예? 하여튼 요 낚시 한번 해보시면 여러분들도 아마 장담하건대 빠질 겁니다. 자, 거의 다 올라왔어요. 쫙! 쏨뱅! 재밌습니다. 쏨뱅? 쏨뱅? 한국말 할 줄 모르세요? 쏨뱅. 쏨뱅아? 완도에서 쏨뱅이를 처음 낚아본 소감이 어떻습니까? 일단 저 이거 쏨뱅이 매운탕이 일단 너무 먹어보고 싶어요. 어허. 맛이 너무 궁금해서 일단은 이걸 오늘 아침부터 해가지고 우리가 계속 잡았잖아요. 근데 북발이 맛도 궁금한데 이거 쏨뱅이 매운탕이 그렇게 맛있다는데 지금 제가 얘 볼 때마다 집에 가서 매운탕 끓여 먹을 생각하니까 너무 궁금해요. 맛있겠죠? 이미 검증이 된 거라 네. 겁나게 맛있을 거예요. 아, 네. 그럼 먹고 내가 또 인증샷 또 올려야지 또. 오케이. 네. 자, 항에 도착하니 비가 그쳤습니다. 원래는 오늘이 아니라 내일 하기로 했었는데요. 근데 내일 비 온다고 했거든요. 근데 내일이 비가 안 와. 근데 오늘 비가 와버렸어. 바뀌었어. 그래서 수중전을 해버렸어요. 아. 해버렸는데 오늘 우리 선장님이 고생을 이빠이 해버렸어. 자, 선장님 위해서. 아, 수고하셨습니다. 감사합니다. 그래도 반찬거리들은 자 가져갈 수 있는 그런 개수는 됐지. 될 것 같아요. 네. 딱 먹을 만큼만 가져가는 게 딱 좋아요. 솔직히 사실 어제는 너무 많이 잡아가지고 이제 서로 야 너무 많잖아. 네가 가져가 내가 가져가 막 이랬단 말이야. 근데 오늘 딱 진짜 집에 가서 맛있는 게 선생님 뭐 해 먹으면 맛있을까요? 쏨뱅이는 쏨팽이. 쏨뱅이. 쏨뱅이 아니고 여기서는 쏨뱅이라고 불러요. 아, 농땡이 아니야. 쏨뱅이는 구이가 가장 맛있고 아. 그 매운탕. 네, 그리고 좀 사이즈가 좋은 것도 회. 그리고 북발이는 무조건 회. 네. 네. 뭘 해먹어도 맛있습니다. 아, 참돔은 뭐야 맛있을까요? 참돔은 그거 왜 잡으셨어요? 그거 잡는 이게 국이 잡혔어요. 잡는 국이 아니야 그거. 죄송합니다. 자, 누이는 오늘 맨 갯바위만 이렇게 다녔잖아. 그래. 근데 이런 낚시 재밌지 않나? 재밌다. 그래도 뺐다고 있으니까네. 뺐다고 있으니까 내가 좀 잡은 기라. 뺐다고 없는 건 내하고 안 친한 거 알지? 아이고. 오늘 나랑 쏨뱅이 먹으러 갈까? 저 그래. 더 이상 비가 오기 전에 알았어. 우리 주 선장님을 다시 또 만날 수 있는 기회가 있을까요? 그렇죠? 제가 이번에 진짜 기상 좋고 비 안 올 때 맞춰가지고 우리 북발이 북발이. 한 번 더. 아, 그거 한 번 더 해야 돼. 오늘은 원치 악조건이라 네. 사실 북발이 한 마리밖에 못 봤는데 다음에는 제가 약속하고 이 멤버 그대로면 10마리. 유일하게 네. 북발이 낚은 우리 미지양. 미지양도 한 말씀 하셔야지. 아, 네. 일단 오늘 제가 북발이 낚시를 처음 와가지고 또 제가 잡았기 때문에 일단 기분 좋고요. 일단 맛있게 제가 먹어보도록 하고 다음에 또 선생님께서 2차전 또 준비해 주신다 하니까 그때는 우리 다 같이 10마리. 10마리 10마리. 인당 10마리 인당은 안 돼. 아, 이건 사기고. 네. 아, 네네. 그럼 선장님 언제쯤 오면 될까요? 나는 계속 좋아요. 아. 사리 때만 피해 주시고 오늘 대살이었지. 네, 이거는 사리 때만 피해 주시고 제발 비 좀 안 왔으면 좋겠습니다. 좀. 자, 다음을 기약하면서 자, 그럼 오늘 정말 재밌는 낚시 했고요. 네. 여기서 마무리 하도록 할게요. 잠깐만. 왜? 아유 주선장. 예. 나는 왜 항상 살인물대로 잡을까? 어? 이상한 사람이야. 근데 진짜 어제도 살인물이었어요. 여기 황보리 씨 와서 많이 잡으셨고 그 전날도 저희가 엄청 잡았어요. 근데 피디님하고 날만 잡으면 제가 피디님하고 촬영을 지금 3번째 했거든요. 아, 좀. 스크류에 밧줄 건 게 2번째야 지금. 그렇죠. 완도 와서 밧줄 한 번도 안 걸어봤어요. 여기 꽝
꽝 PD님 오시면은 뭔 일이 무조건 생겨. 대단하셔. 근데 저희가 또 그 첫 번째 촬영은 저희가 항상 그랬어요. 조과는 조금 부족했으나 재밌게 했고 너무 재밌었어요. 두 번째 촬영은 늘 대박이 났어요. 아, 아, 다음 촬영 기대해도 되겠네요. 그럼요. 아, 네. 숙거리 풀려면 죽었네? 인상 봐, 인상 봐. 허물하게 저러버렸어, 인상이. 다음 허물나게. 대박을 기약하면서 어. 보리, 꽝녀, 황보리 욕 봤다잉. 저는 항상 욕보죠 그냥. 오늘 저 PD 양반이 기분이 좋은가 봐. 말을 많이 하네. 자, 오늘 여기서 마치도록 할게요. 안녕히 계세요.